హాయ్ ఫ్రెండ్స్, ఈరోజు మనము మన ఛానల్లో చేయబోయే వంట వచ్చేసి పెన్నా నది చేపల పులుసు ఫ్రెండ్స్. ఇది మన కొత్త ఛానల్, తప్పక మీరందరూ మన ఛానల్ని ఆదరించాలని మేము మనస్ఫూర్తిగా కోరుకుంటున్నాము. మన ఛానల్లో ఇది 3వ ప్రోగ్రాం ఫ్రెండ్స్ చేసేది. మీకు ఈరోజు చేయబోయే వంటకము ఏమేమి సామాగ్రి అవసరపడతాయో మీకు అన్ని సామాగ్రి చూపిస్తా ఫ్రెండ్స్. చేయబోయే పెన్నా నది చేపల పులుసుకి కావాల్సిన సామాగ్రి మీకు చూపిస్తాను, చూడండి ఫ్రెండ్స్. ఎర్రగడ్డలు ఫ్రెండ్స్, ఈమైన ఎర్రగడ్డలు, తిరువాత గింజలు, ఒక 3 స్పూన్లమైన ధనియాలు, కావాల్సినంత నూనె, ఈమైన ఒట్టిమిరపకాయలు, మెంతులు వచ్చేసి 1.5 స్పూన్ మెంతులు ఫ్రెండ్స్, ఒక 2 స్పూన్లమైన జీలకర్ర, 1.5 స్పూను కారం పొడి, చింతపండు ఫ్రెండ్స్. మనకు 1.5 కేజీలోకి ఈమైన చింతపండు ఖచ్చితంగా అవసరం పడుతుంది ఫ్రెండ్స్. దీన్ని మనము నానబెట్టుకుందాము. 2 కేజీల చేప కొట్టిస్తే దాదాపు 1/2 కిలో వేస్ట్ అయ్యి 1.5 కిలో మైన వచ్చేసి చేప ముక్కలు వచ్చాయి ఫ్రెండ్స్. మామూలుగా అయితే సామాన్యంగా చేపల పులుసులోకి అల్లం అనేది చాలా వరకు వెయ్యరు చాలా మంది. కాకపోతే మనం కాస్త అల్లం 1.5 కేజీ చేపలోకి కాస్త అల్లం రుచి కోసం వేస్తున్నాం ఫ్రెండ్స్. ఒక 3/4 గడ్డమైన తెల్లగడ్డ పాయలు ఫ్రెండ్స్, 3/4 గడ్డమైన తెల్లగడ్డ పాయలు, ఒక నిమ్మకాయ ఫ్రెండ్స్. ఇవన్నీ మనం ఇప్పుడు వచ్చేసి ఒక పెన్నం పెట్టుకొని ఈ వట్టి సామాగ్రిని అంతా ఫస్ట్ మనము ఎంచుకుందాం ఫ్రెండ్స్. ఈ చేప పేరు వచ్చేసి ఫ్రెండ్స్, దీన్ని రాయలసీమలో బంగారు తీగ అంటారు ఫ్రెండ్స్. పెన్నా నదిలో చెరువులలో దొరుకుతుంది ఫ్రెండ్స్ ఈ చేప. ఇది మనం చేయబోయే పులుసు చేప పేరు వచ్చి బంగారు తీగ చేపల పులుసు ఫ్రెండ్స్. ఇప్పుడు ఫ్రెండ్స్ మనము పెన్నం పెట్టుకొని ఆ పెన్నంలో ఇవన్నీ వట్టి సామాగ్రి అంతా ఎంచుకుందాం ఫ్రెండ్స్. ఓకేనా? మనము తీసి పెట్టుకున్న వట్టి సామాగ్రి చేపల పులుసులోకి మనం కొంచెంసేపు దీన్ని ఫ్రై చేసుకుందాం ఫ్రెండ్స్, లైట్గా, ఎక్కువ మాడిపోకోకుండా. ఓకేనా? ఇలా లైట్గా దూరగా మనము దీంట్లో ఎంచుకోవాలి ఫ్రెండ్స్. ఎందుకు చెప్తున్నానంటే పచ్చిటిగానే వేసామంటే మనకు టేస్ట్ అనేది అంతగా కుదరదు ఫ్రెండ్స్. లైట్గా దూరగా ఎంచుకొని ఈ విధంగా మనం దీని నుంచి తీసుకెళ్ళి మన దగ్గర ఉండే చిన్న రోట్లో వేసి దంచుకోవాలి ఫ్రెండ్స్. ఫ్రెండ్స్, ఇప్పుడు మనము బాండలి మీద సన్నగా దూరగా వేయించి పెట్టుకున్న ఒట్టి సామాగ్రిని దంచుకున్నాము. తర్వాత చేపలు కూడా కడిగేది అయిపోయింది ఫ్రెండ్స్. మనం ఇప్పుడు బాండలు పెట్టుకొని వంట స్టార్ట్ చేస్తున్నాం. చూడండి ఫ్రెండ్స్, మన చేపల పులుసులోకి తగినంత నూనె పోసుకుంటున్నాం ఫ్రెండ్స్. ఫ్రెండ్స్, తిరువాత గింజలు,
ఫ్రెండ్స్ కరివేపాకు, ఒక 4 తెల్లగడ్డపాయలు, ఒకటిన్నర పెద్ద సైజు ఎర్రగడ్డలు, ఒక్క నిమిషము ఎర్రగడ్డలు మగ్గిన తర్వాత మనము కాస్త అల్లం వేసి దంచుకున్నాం కదా ఫ్రెండ్స్. అల్లము ఒక ముక్కాలు తెల్లగడ్డ పాయలు దంచి పెట్టుకునింది. ఎర్రగడ్డలు ఒక నిమిషం వేగిన తర్వాత మనము ఈ పేస్ట్ వేసుకుంటున్నాం ఫ్రెండ్స్. ఫ్రెండ్స్ ఇప్పుడు మనము దూరగా ఎంచుకున్న ఒట్టి సామాగ్రిని మనము ఈ విధంగా మెత్తగా రోట్లో వేసి దంచుకున్న తర్వాత ఈ విధంగా వచ్చింది. మనం దీన్ని దీంట్లో వేస్తున్నాం ఫ్రెండ్స్. ఈ విధంగా ఒక్క 2 లేదా 3 నిమిషాలు ఈ యొక్క పొడి వచ్చేసి నూనెలో ఫ్రై కావాలి ఫ్రెండ్స్. మనము చింతపండు మీకు నేను చూపించాను కదా ఫ్రెండ్స్. ఈ విధంగా బాగా చింతపండు ఉప్పి తీసేసుకొని పక్కన పడేసుకొని మనకు కావాల్సింది చింతపండులోని సారం కావాలి ఫ్రెండ్స్ మనకు. ఎందుకంటే అదే కదా పులుపు మనకు. చేపల పులుసు అంటేనే ఫస్ట్ చింతపండు పులుసు పడాలి ఫ్రెండ్స్. మనం ఈ విధంగా చింతపండు పులుసుని దాంట్లో యాడ్ చేసుకోండి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఆ నూనె ఈ చింతపండు పులుసు పడతానే కలరు అద్భుతంగా కలర్ వచ్చింది చూడండి ఫ్రెండ్స్. మనము చేపలు కడిగేటప్పుడు ఉప్పు నిమ్మకాయ ఆల్మోస్ట్ అప్పుడే వేసాం ఫ్రెండ్స్. కాకపోతే మనం కాస్త వేసుకొని తర్వాత చూసుకుందాం ఫ్రెండ్స్. ఉప్పు కారం తర్వాత చూసుకున్నప్పుడు మనకు తెలుస్తుంది ఉప్పు సరిపోయిందా కారం సరిపోయిందా మనం టేస్ట్ చేసినప్పుడు తెలుస్తుంది ఫ్రెండ్స్. ఇప్పుడు ప్రస్తుతానికి కాస్త వేసాను ఫ్రెండ్స్ ఉప్పు. ఇది వచ్చేసి ఇంకా కాస్త వాటర్ వేస్తాను. ఒక 15 నిమిషాలు 20 నిమిషాలు బాగా మగ్గాలి ఫ్రెండ్స్ చింతపండు పులుసు. చూడండి ఫ్రెండ్స్, 1.5 కిలో చేపల్లోకి మనము ఈ మైనన్న వాటర్ పోయాలి ఫ్రెండ్స్. ఇది దాదాపు 3/4 లీటర్ నుంచి లీటర్ వరకు ఫ్రెండ్స్. ఇప్పుడు మూత పెట్టేస్తున్నాను ఫ్రెండ్స్. ఒక 15 నిమిషాలు బాగా మగ్గనిచ్చాం ఫ్రెండ్స్. తర్వాత మూత తీసి చూస్తాము. ఈ విధంగా బాగా మగ్గాలి ఫ్రెండ్స్. బాగా మగ్గింది కాబట్టి మనం శుభ్రంగా కడిగి పెట్టుకున్న చేపలు మనం ఇప్పుడు దీంట్లో వేస్తున్నాం ఫ్రెండ్స్. ఈ విధంగా ఫ్రెండ్స్ చేపలన్నీ వేసిన తర్వాత మనము దీన్ని గరిట పెట్టి కలబెట్టకూడదు ఫ్రెండ్స్. ఏమున్నా కూడా అట్లా పైన టచింగ్ చేయాలి ఫ్రెండ్స్, లేకపోతే చేప విరిగిపోతుంది. జస్ట్ ఇట్లా అంతే ఫ్రెండ్స్.
సారీ ఫ్రెండ్స్, నాకు కొంచెం కోల్డ్ అయింది. మరి నా మాట ఎలాగొస్తుందో మీరే చెప్పాలి ఫ్రెండ్స్ కామెంట్స్లో. ఎందుకంటే నాకు నిన్న ఈవినింగ్ నుంచి లైట్గా కోల్డ్ అయింది ఫ్రెండ్స్, వర్షం పట్టింది. సారీ, ఏమనుకోవద్దండి. ఈ విధంగా వేసిన తర్వాత కాస్త కొత్తిమీర వేసుకొని, మనము ఒక 5 నిమిషాల పాటు మూత పెట్టుకుందాం ఫ్రెండ్స్. ఒక దాదాపు 8 నిమిషాల పాటు మనం చేపను మగ్గనిచ్చాం ఫ్రెండ్స్. బాగా పులుసులో చేప బాగా మగ్గింది ప్లస్ ఉడికింది. ఇప్పుడు మనము ఒక్కసారి టేస్ట్ చేద్దాం ఫ్రెండ్స్. ఉప్పు కారం అవంతా సరిపోయినాయేమో చూసుకుందాం ఫ్రెండ్స్. ఉప్పు కారము మసాలా చేపకు కరెక్ట్గా పట్టుకున్నాయి ఫ్రెండ్స్. మనం అనుకున్న రీతిలో ఈరోజు పెన్నా నది చేప, బంగారు తీగ చేప పేరు, పులుసు చాలా అద్భుతంగా కుదురుకుంది ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఇప్పుడు మనము ఒక విస్తర వేసుకొని కాస్త అన్నం పెట్టుకొని ఈ చేపల పులుసు టేస్ట్ చేద్దాం ఫ్రెండ్స్. కాకపోతే మా అన్న టేస్ట్ చేస్తాడు ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఈ వీడియో ఖచ్చితంగా మీరు చూడాలని, చూసి మీ కామెంట్స్ మాకు ఖచ్చితంగా తెలియజేయాలని, మన ఛానల్ని సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. లైక్ చేయండి, షేర్ చేయండి మీ ఫ్రెండ్స్కి, మీ బంధువులకి, కామెంట్స్ పెట్టండి. మీరు కూడా ఈ విధంగా బయట పొలాల్లో మీకు వీలు కుదరకపోతే మీ ఇంట్లో అయినా కానీ లేదంటే ఎక్కడైనా కానీ ఈ విధంగా మీరు ఇప్పుడు మనం ఏమేమి వేసామో ఈ చేపల పులుసులోకి అదేవిధంగా మీరు కూడా అవన్నీ యాడ్ చేసుకొని ఈ విధంగా మీరు తయారు చేసుకుంటారని నేను నిజంగా కోరుకుంటున్నాను ఫ్రెండ్స్. ఇప్పుడు మా అన్న వచ్చేసి టేస్ట్ చేస్తాడు, చూద్దాం ఫ్రెండ్స్. బాగా టేస్టీగా వచ్చింది చేపల పులుసు. ఎండలో కష్టపడి చేసినందుకు మంచి టేస్టీగా ఉంది. కాబట్టి మీరు కూడా తినండి, ఇంకా ఇతరులు చేసుకోండి. ఈ మాదిరి బాగుంటుంది.